উপস্থিত ইটা শনাক্ত করা অইছে যে হে নিজে স্বীকার করছে, স্বীকার করছে যে হে খুনি। এখন আমরা এলাকাবাসী চাইছি, আমরা ইখানো একটু আগে আমরা মানববন্ধনও করমু আমরা। আমারে ডাকিয়া নিয়া চা চু খাওয়াইতো, পান টান খাওয়াইতো। নে আমি খুব বাধা দিছিলাম দেখিয়া, আমারে অখন নোটিশ, তুই বেশি মাতিস না। তোর আইছে গেছি না, তোর কিচ্ছু লাগে না বেশি। ও, সব লোকজন কষ্ট করে ওর আগে তাহলে মারলে নি? তাহলে এই মানুষ মারি দিতে নিবে। এর নাম অইলো জালালউদ্দিন, এ অনো হোটেলো কাম করতো। এমনে দেখা যায় যে ভালা মানুষ, আর ইতা করবো আমরা জানি না। এর কারণে আমরা পাঁচটা অনেক ভালা মানুষ আছে, হজ করিয়া আইছে। বেটা অনেক আমলদার মানুষ আছলা, আমারে দোকান ফোকান হারাইতো, এমনে মজা মজা খাওয়াইতো। এখন বেটা ভালা আস্তা, বেটা রাইত 11টার সময় যার, এখন বেটারে একটা মারি গেছে। ইখানোর লাগি আমরা গলাত ধরি। যে মানে আজকে যাকে আটক করা হয়েছে, তাকে কি তুমি দেখছো? জি অয়। চুরর লাখানি মুখ বানাইয়া বইছে অলান। চুরর লাখানি মুখ বানাইয়া বইছে। এখন আমরা মাজার কমিটির সভাপতি তো অইলা গি আমরার তাজ মামা। তাজ মামার মাধ্যমে এলাকাবাসী সবরে লইয়া বা তারা একটা সংগঠন আছে ইখানো, বুঝছইন নি? যুব সমাজের একটা সংগঠন আছে, ওই সংগঠনের দ্বারা আর আমরা ওদিক থাকি আইছি, বুঝছইন নি? মানে মানুষ জড়ো অই গেছে। জড়ো অওয়ার কারণে ওই যে জালাল একটা ফুয়া আছে, একটা হোটেলো চাকরি করে, এ দীর্ঘদিন থাকি, প্রায় ছোট তনে তারে দেখি আইরাম, মানে বহু দিন থাকি ওই যে বাইরা ডিস্ট্রিক্টর মানুষ অকল আইলে ডাকাডাকি করে, কাস্টমার অকলে আউক্কা হোটেলো বউক্কা, ও শাহাবুদ্দিন ভাইরে ও হে মারছে, বুঝছইন নি কিতা কইছে? স্বীকার করছে? স্বীকার করছে হে। স্বীকার করছে নি? জি, স্বীকার করছে, অন্য মানুষর গেছে স্বীকার করছে বা তারা ভিডিও টিডিও করিয়া রাখছইন, স্বীকার করছে। হেও অরিজিনাল খুনি, বুঝছইন নি? এখন মারছে এইরকম, তবে এতটুকু খবর পাইছি আমরা, মানুষর মুখে হুনরাম আর কি, যে এতটুকু খবর পাইছি মহিলা সংক্রান্ত ব্যাপার, বুঝছইন নি কিতা কইছি? বিচারার দোকান তো লেগে চার দোকান, চার দোকানো হয়তো মহিলা চা টা খাইছে, ওরকম একটু হুনা যার। এখন আমরা তো আসলে মূল বিষয়টা জানি না, ইটা হয়তো রিমান্ডো নিলে তারে পুলিশে, প্রশাসনে রিমান্ডো নিলে সব কিছু বার অই আইবো, বা ইলাও তো অইতো পারে, কেউ তারে দিয়া মারাইতো তো পারে। আসলে জিনিসটা শিওর কইতাম পারাম না, শিওর কওয়া যাইবো যখন প্রশাসনে এগুলো রিমান্ডো নিবো, তদন্ত করবো, তখন কওয়া যাইবো। কিন্তু উপস্থিত ইটা শনাক্ত করা অইছে যে হে নিজে স্বীকার করছে, স্বীকার করছে যে হে খুনি। এখন আমরা এলাকাবাসী চাইছি, আমরা ইখানো একটু আগে আমরা মানববন্ধনও করমু, আমরা এলাকাবাসী সব কিছু অইবো। এখন আমরা আসলে অবিশ্বাস্য একটা ব্যাপার। আসলে হে কর, কিন্তু কর আমি আস্তে মারতাম আছলাম, ইখানো কর একটা ভিডিও দেখলাম, এখন কর যে আমি আস্তে মারতাম আছলাম, মারিছি জুরে, বুঝছইন নি কিতা কইছি? আর এই অত্র অঞ্চলর মানুষ কিন্তু গত 2 দিন থাকি খুব একটা আতঙ্কর মাঝে। আজকে তো ইখানো দাঁড়াইতা পাররা, কালকে ইলা টাইমে কুনু মানুষ আছিল না এই রোডো, অথচ ইটা একটা এলাকার একটা আতঙ্কর মাঝে ফালাই দিছে। প্রত্যেকটা এলাকাত, প্রত্যেকটা একটা ফ্যামিলির মাঝে একটা আতঙ্কর মাঝে আছে। সুনামগঞ্জ, সুনামগঞ্জ। সুনামগঞ্জ। ও সামনে আমারে ডাকিয়া নিয়া চা চু খাওয়াইতো, পান টান খাওয়াইতো। নে আমি খুব বাধা দিছিলাম দেখিয়া, আমারে অখন নোটিশ, তুই বেশি মাতিস না। তোর আইছে গেছি না, তোর কিচ্ছু লাগে না বেশি। ও, সব লোকজন কষ্ট করে ওর আগে তাহলে মারলে নি? তাহলে এই মানুষ মারি দিতে নিবে। আমরা তো কেউ তোরে মারছি নি, আমরা আনিয়া তোরে এখানে। কেউ কোনো চাপ দিছি নি, কোনো চাপও তো দিছি না। সত্য যেখান ওখান তুই কইছ। পুলিশের সামনে, তারার সামনে তুই সত্য ঘটনা কইছ। আমরা তো কেউ তোরে কোনো মারছি না, কোনো টর্চারিং করছি না। বেটির নাম কিতা? ও, হে একলা মারছে। যে মহিলা